ตอนแลงใกล้ค่ำมื้อนี้ผู้ข้าปานคำพาชม พามาชมน้ำพุงบ้านเต่างอย อำเภอเต่างอย น้ำพุงบ้านเต่างอยมื้อนี้อยู่บริเวณพญาเต่างอย น้ำแห้งเด้อมื้อนี้ น้ำแห้งแฮงพี่น้อง ปีนี้ปรากฏการณ์ว่าน้ำแห้งได้ คือฝายน้ำล้นเพิ่น มันรั่วทางใต้ มันก็เลยแห้งนี่ นี่คือเป็นภาพน้ำพุงแห้งอยู่บริเวณพญาเต่างอย บ้านเต่างอยเด้ ตอนแลงใกล้สิค่ำแล้วนี่ ตะเว็นก็ลิบหลี แต่ใกล้สิตกแล้ว ตะเว็น เดี๋ยวไปทางตะเว็นตกก็สิตะเว็นใกล้สิตกเลย นี่คือเป็นภาพบรรยากาศน้ำพุง น้ำพุงนะ สิมีแม่ญิงสามคนนะ เจ้ามาย่างอยู่บริเวณน้ำพุง บ้านเต่างอย อำเภอเต่างอย นี่เป็นบรรยากาศตอนแลง ตะเว็นใกล้ตกได้ อยู่บริเวณน้ำพุงเต่างอย บ้านเต่างอย หรือว่าพญาเต่างอย พี่น้องหมู่นี้ เขตบริเวณพญาเต่างอย บ้านเต่างอย เลี้ยวไปทางหน้าสิมีต้นไม้เด้ ต้นไม้อะบ่มีใบ ต้นไม้มีแต่ลำต้นไม้นี่ นี่คือบริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอย บรรยากาศกะน้ำแห้งแฮงพี่น้องนี่ หม่องปีนี้ปีผ่านเมื่อกี้นี่เขาเจ้าแข่งเฮือนะ ทางหน้าก็สิเป็นเห็นศาลาได้ ศาลาลอยน้ำอยู่บริเวณน้ำพุงด้านหน้าของพญาเต่างอย แล้วก็สิเป็นสะพาน สะพานเลย สะพานเหล็กข้ามไปบริเวณวัดบ้านเต่างอยแหละ มามื้อนี้น้ำแห้งพี่น้อง น้ำพุงบ้านเต่างอยแห้งเลย ตอนแลงใกล้ค่ำมื้อนี้ข้าพาคำมาชมกะได้เอาภาพน้ำพุงแห้งมาให้เบิ่งมาให้ชมเลย น้ำพุงแห้งเลย น้ำพุงเต่างอยแห้งมื้อนี้ มีผู้สาวส่ำน้อยเพิ่นมาเล่นน้ำอยู่เดียวนี้ อยู่ที่น้ำพุงเต่างอย บ้านเต่างอย บ่เห็นน้ำ น้ำแทบสิบ่มีพี่น้องนี่ น้ำพุงเต่างอยมื้อนี้บ่มีน้ำไหลได้เบิ่งเดี๋ยวนี้ มีแต่ดินทรายได้ไหล เดี๋ยวเบิ่งกัน น้ำแห้งคักได้ น้ำพุงเต่างอยมื้อนี้แห้ง บ่มีน้ำ